హలో యర్స్ వెల్కమ్ బ్యాక్ టు కోమలాస్ విఎస్పి కార్నర్. ఈరోజు ఈ వీడియోలో నేను ఏం చూపించాలనుకుంటున్నానంటే వైజాగ్ ఎయిర్ క్రాఫ్ట్ మ్యూజియం అనమాట. మేము సమ్మర్ హాలిడేస్ కదా, పిల్లల్ని తీసుకొని ఈ మ్యూజియంకి అయితే వచ్చాము. ఈ మ్యూజియం వచ్చి ఆర్కే బీచ్ ఆపోజిట్లో లొకేట్ అయిందనమాట. ఈ ఎయిర్ క్రాఫ్ట్ ఆపోజిట్లో వచ్చి కుర్సురా సబ్మెరీన్ అనేది బీచ్ ఒడ్డున ఉంటుంది. ఇవి రెండు మధ్యలో రోడ్ అనమాట. మనకు బీచ్ చూడడానికి వచ్చి ఇవి రెండు కూడా మనం చూడొచ్చు అనమాట. చాలా ఆహ్లాదంగా ఉంటాయి, చాలా బాగుంటాయి అన్నమాట సైంటిఫిక్గా. మేము లోపలికి ఎంటర్ అవడానికైతే పెద్దవాళ్ళకి 70 రూపీస్, చిన్నపిల్లలకైతే 40 రూపీస్ ఛార్జ్ చేస్తారు. మనము లోపలికి ఎంటర్ అవ్వగానే వాళ్ళు ఒక మొబైల్ ఇస్తారనమాట. ఎందుకంటే లోపల మషిన్స్ అన్నీ ఉంటాయి. ఆ మషిన్స్ అన్నీ మనకు ఐడియా ఉండదు, నాలెడ్జ్ మనకు షేర్ చేయాలంటే వాళ్ళు దాని గురించి ఎక్స్ప్లెయిన్ చేయాలి. ఆ మొబైల్లో లాంగ్వేజ్ సెట్టింగ్స్ ఉంటాయి అన్నమాట. మనకి ఏ లాంగ్వేజ్ కావాలంటే ఆ లాంగ్వేజ్ ఇస్తారు. తెలుగు, ఇంగ్లీషు, హిందీ అలా ఏ లాంగ్వేజ్ అయినా ఇస్తారనమాట. మేమైతే తెలుగు సెలెక్ట్ చేసుకున్నాం. దాని మీద ఆ మషిన్ మీద నెంబరింగ్ అనేది ఉంటుంది. ఆ నెంబర్ ఎంటర్ చేయగానే ఆ మషిన్ గురించి అన్ని మనకి డీటెయిల్స్ అయితే చెప్తారనమాట. అంటే ఎక్స్ప్లెయిన్ చేస్తూ ఉంటుంది అనమాట మొబైల్లో. అవి దాని ద్వారా మనము ఆ మషిన్ యొక్క ఉపయోగాలు కానీ లేకపోతే అది ఎలా వర్క్ చేస్తుంది అని డీటెయిల్స్ అన్ని మనకు అలా దొరుకుతుంది అనమాట. ఇలా లోపలికి అయితే వెళ్ళాము. చూస్తుంటే మనకు అసలు నాలెడ్జే లేదనిపిస్తుంది. వీటన్నిటిని చూస్తుంటే కూడా దీని గురించి అసలు ఐడియా లేదు అనేసి అనిపిస్తుంది. కాకపోతే మనకు మొబైల్స్ ఇచ్చారు కాబట్టి వాటి ద్వారా మనం ఇలా వర్క్ చేస్తాయి అనేసి మనం తెలుసుకోవచ్చు అనమాట. మా పిల్లలైతే ఏకంగా ఇక్కడ ఏం ఆడుకోవడానికి వస్తువులు లేవన్నట్లు అడిగారనమాట. ఇది ఆడుకునే వస్తువులు కాదు, ఇది ఎడ్యుకేషనల్ పర్పస్ అనేసి చెప్పారనమాట. ఆ తర్వాత ఫైనల్గా వచ్చి నేను లోపలికి వెళ్ళి చూస్తే నాకు అనిపించిందంటే వాళ్ళు సాధించిన విషయాలు, ఏమేమి విజయాలు అప్పట్లో సాధించారనేసి ఇక్కడ అన్ని నమూనాల్ని ఉంచారనమాట. వీళ్ళు జనరల్స్ ఉంటారు కదా, వాళ్ళని ఎలా వర్క్ చేస్తారు లోపల అని ఒక మషిన్ గురించి కానీ ఎలా సెట్టింగ్స్ ఉంటాయి అని ఆర్గనైజేషన్ మొత్తం ఇక్కడ మనకు చూపించారు. చాలా బాగుంటుంది యాక్చువల్గా. పిల్లల్ని అయితే 1-2 సార్లు తీసుకొస్తే వాళ్ళకు ఇంట్రెస్ట్ వస్తుంది. ఇంట్రెస్ట్తో పాటు వాళ్ళకి ఏంటంటే ఇన్స్పైర్ కూడా అయ్యే ఛాన్సెస్ ఉంటారనమాట పిల్లలు చూస్తే 1-2 సార్లు. అందుకే నేను ఏమంటానంటే ఒక 8th క్లాస్ 9th క్లాస్ పిల్లలు అయితే 1-2 సార్లు అయితే అన్నిటినీ మనము చూపించాలి అనుకుంటున్నాను. నాకు ఫైనల్గా ఈ వీడియో అంతా చూసిన తర్వాత నాకు అనిపించింది అప్పట్లోనే మన దేశంలో ఎంత గొప్ప వాళ్ళు ఉన్నారు, వాళ్ళు ఎన్నెన్ని ఐడియాలజీతో అసలు ఏమేమి సాధించారనేసి తెలుస్తుందన్నమాట. ఇవన్నీ ఈ నమూనాలు చూస్తే అదే ఇప్పుడున్న టెక్నాలజీ అప్పట్లోనంటే మన దేశం ఇంకా ఎంతో అభివృద్ధి చెంది ఉండేదని నా అభిప్రాయము. ఇదిగోండి ఇలా నమూనాలనంతా వాళ్ళు ఎలా ఉండేవాళ్ళు లోపల అనేసి ఈ నమూనాల ద్వారా మనకు చూపిస్తారనమాట ఇక్కడ. ఎక్విప్మెంట్ జోన్ అనమాట. లోపల ఎక్విప్మెంట్స్ ఉంటాయి. మనం ఈ నెంబరింగ్ అంతా ఎంటర్ చేస్తే ఈ మషిన్స్ గురించి, ఇన్స్ట్రుమెంట్స్ గురించి మనకి డీటెయిల్గా మనకు ఎక్స్ప్లెయిన్ చేస్తారనమాట. గైడ్ లాగా వర్క్ చేస్తుంది వాళ్ళు ఇచ్చిన మొబైల్. వైజాగ్లో ఉన్న వాళ్ళైతే ఒకసారి 1-2 సార్లైనా వీళ్ళు అందరూ విజిట్ చేయాలి. సైంటిఫిక్గా అన్నీ తెలుసుకోవచ్చు అనమాట. మనకు కూడా ఇలాంటివి ఉన్నాయి అనేసి. లోపలికి వెళ్ళగానే చాలా కూల్గా ఉంది. అంతా సెంట్రలైజ్డ్ ఏసీ ఉంచారనమాట.
భాగాలన్నీ ఇక్కడ లోపల ఎలా సెట్ చేస్తుంటారనేసి లోపల చూపించారు. ఇవన్నీ చూస్తే మాత్రం మట్టి పోతుంది మనకి. ఎందుకంటే మన తనలో వెంట్రుకలు ఉన్నట్లు ఆ వైర్లు అవన్నీ అసలు చాలా గందరగోళంగా ఉన్నాయి. కానీ ఈ సెట్టింగ్స్తోనే ఈ దాన్ని వర్క్ చేస్తున్నారు. ఇక్కడ కూడా చక్కగా లోపల ఏసీ మాత్రం మొత్తం వేసి ఉంచారు. ఇదిగోండి కొంతమంది ఉంటారన్నమాట లోపల పైలట్స్. వీళ్ళకి వేరే వేరే నేమ్స్ ఉంటాయి. तो कुछ नहीं लगे।